దిస్ ఈజ్ వన్ ఆఫ్ మై ఫేవరెట్ వ్లాగ్ అండి. అంత కంప్లీట్గా వ్లాగ్ని ఎక్కడ మిస్ అవ్వద్దు, స్కిప్ చేయకుండా చూడండి. ఇంకా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అండ్ ఫార్వర్డ్ టు యువర్ ఫ్రెండ్స్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. హాయ్ అందరికీ, ఎలా ఉన్నారు? అందరూ బాగున్నారా? మేము కూడా చాలా బాగున్నాము. మా ఫస్ట్ యానివర్సరీకి పిట్స్బర్గ్ వెంకటేశ్వర స్వామి టెంపుల్కి వెళ్ళాము. Feb 24th మా వెడ్డింగ్ డే. సో ఆ డేన వెళ్ళాము పిట్స్బర్గ్. అండ్ ఈ మెమరబుల్ అండ్ అడ్వెంచరస్ ట్రిప్ని మీతో షేర్ చేసుకుందామని ఈ ట్రావెల్ బ్లాగ్. బేసిక్గా పిట్స్బర్గ్కి రీచ్ అవ్వాలంటే ఇండియానా నుండి 2 బ్యూటిఫుల్ స్టేట్స్ని మనం క్రాస్ చేయాలి. అదే ఒహాయో అండ్ వెస్ట్ వర్జీనియా. ఇండియానాపోలిస్ టు కొలంబస్ ఒహాయోకి ఆల్మోస్ట్ 2.5 hour జర్నీ. మేము పిట్స్బర్గ్ రీచ్ అవ్వాలి అంటే మిడిల్లో 2 EV ఛార్జింగ్ బ్రేక్స్ తీసుకోవాలి. ఒకటి కొలంబస్ ఒహాయోలో అండ్ ఇంకోటి పిట్స్బర్గ్ ఎంట్రన్స్లో. ఇండియానాపోలిస్లో స్టార్ట్ అయినప్పుడు జస్ట్ రెయిన్లా ఉంది, బట్ ఒహాయోకి ఎంటర్ అయ్యేసరికి స్నోఫాల్ గ్రాడ్యువల్గా ఇంక్రీజ్ అవుతూ వచ్చింది. మేమైతే అసలు ఎక్స్పెక్ట్ చేయలేదు ఇంత స్నోఫాల్ ఉంటుందని. ఒహాయోకి ఎంటర్ అయ్యాము. రోడ్ విజిబిలిటీ అయితే చాలా తక్కువ ఉంది, బట్ లక్కీలీ ఎక్కువ ట్రాఫిక్ లేదు అండ్ రోడ్ స్ట్రైట్ అవే అవడంతో కొంచెం జాగ్రత్తగా చూసుకొని డ్రైవ్ చేస్తున్నాము. ఇప్పుడే కొలంబస్ రీచ్ అయ్యాము. యాక్చువల్లీ మా ప్లాన్ ప్రకారం అరౌండ్ 23%తో కొలంబస్ టెస్లా సూపర్ చార్జర్కి రీచ్ అవ్వాలి. బట్ ఈ వెదర్ కండిషన్స్ వల్ల ఎనర్జీ కొంచెం ఎక్కువ కన్జ్యూమ్ అవుతుంది. ఎయిర్ డ్రాగ్ వల్ల అండ్ కార్ ఇన్నర్ టెంపరేచర్ మెయింటైన్ చేయడానికి ఎనర్జీ కొంచెం ఎక్కువ డ్రైన్ అవుతుంది. సో మేము ఇప్పుడు కొలంబస్ సూపర్ చార్జర్ స్టేషన్కి 13%తో రీచ్ అవుతాం అని చూపిస్తుంది బేసిక్గా. బేసిక్గా ఎవరు ప్రిఫర్ చేయరు కదా స్నో టైంలో ఎక్కువ ట్రావెలింగ్ అనేది. నాట్ ప్రిఫరబుల్ బికాస్ రోడ్స్ అనేవి స్కిడ్ అవుతూ ఉంటాయి అండ్ మనకి వే కూడా ప్రాపర్గా కనిపించుకోవద్దు. ఇట్స్ బిట్ రిస్క్. మేము ఇంకా కొలంబస్ ఎంటర్ అయిన తర్వాత మాకు ఇలా వెహికల్స్ కనిపించాయి. ఈ వెహికల్స్ ఏంటంటే ఆ లైట్ త్రూ మనం వెహికల్స్ని ఫాలో అవుతూ సేఫ్గా వెళ్ళొచ్చు అని రోడ్ మీద. సో మనకి ఇప్పటి వరకు వెహికల్స్ ఎక్కువ కనిపించలేదు కదా, ఓన్లీ స్నోతో కవర్ అయినప్పుడు కొంచెం బిట్ డిఫికల్ట్ ఫేస్ చేస్తాం కదా డ్రైవింగ్ టైంలో. స్నో అలాంటప్పుడు ఈ వెహికల్స్ అనేవి మనకి హెల్ప్ అవుతాయి. ఇలా లైట్ త్రూ మనం డ్రైవ్ చేసుకుంటే కొంచెం బెటర్గా సేఫ్ అని వీళ్ళు అరేంజ్ చేస్తారు బేసిక్గా. అరౌండ్ 7:30కి డే లైట్ అయితే స్టార్ట్ అయ్యింది. స్నో ఇంకా పడుతుంది, బట్ డే లైట్ వల్ల కొంచెం విజిబిలిటీ క్లియర్ ఉంది ఇప్పుడు. బట్ విండ్ డ్రాగ్ మాత్రం చాలా ఎక్కువగా ఉంది. ఎగ్జిట్ మిస్ అవ్వడం వల్ల నెక్స్ట్ సూపర్ చార్జర్ స్టేషన్కి మ్యాప్స్ రీరౌట్ అయ్యాయి. సో డెస్టినేషన్కి రీచ్ అయ్యేసరికి 2% ఛార్జింగ్ అని చూపిస్తుంది. నాకైతే ఫుల్ భయం వేసింది ఇక్కడ ఈ వెదర్ వల్ల కార్ ఎక్కడ ఆగిపోతుందో అని. బట్ సిద్ధు మాత్రం రీచ్ అయిపోతాము 2%కి, ఏమవ్వదు అని అలా చెప్పాడు. అండ్ ఎగ్జిట్ మిస్ అవ్వడం వల్ల 30 minutes టైం ఎక్స్ట్రా పట్టింది మాకు.
2.5 hours ఆర్ 3 hours లో రీచ్ అవ్వాల్సిన ఒహాయోకి మేమైతే ఎగ్జాక్ట్ 4 hours తీసుకున్నాము బికాస్ ఆఫ్ దిస్ స్నో. ఫైనల్లీ రీచ్ అయిపోయాము. ఇక్కడ స్నో కొంచెం ఎక్కువ ఉంది, కార్ కూడా బాగా స్కిడ్ అయ్యింది. ఇక్కడ ఛార్జింగ్ పెట్టుకొని నెక్స్ట్ మనం వెస్ట్ వర్జీనియా స్టార్ట్ అవుదాం అనుకున్నాము. బట్ ఈ పాయింట్లో మేమేమనుకున్నామంటే బాగా టఫ్ అనిపించింది డ్రైవింగ్ అండ్ చాలా కొంచెం టెన్షన్ అనిపించింది. బికాస్ మేము వెదర్ చెక్ చేసుకుంటే నెక్స్ట్ వెస్ట్ వర్జీనియాలో బేసిక్గా స్నో లేదు, స్నో ఆల్రెడీ ఒహాయోలో స్టార్ట్ అయినప్పుడు. కానీ ఇక్కడికి రీచ్ అయ్యేసరికి వెస్ట్ వర్జీనియాలో ఫుల్ స్నో అనేది స్టార్ట్ అవుతుందని చూపించింది. అరౌండ్ 11:30 వరకు కంటిన్యూస్గా ఉంది అన్నాయి. సో రిస్క్ ఎందుకు మళ్ళీ, ఇంకా అందులో వెస్ట్ వర్జీనియా అనేది హిల్ ఏరియా, బేసిక్గా మొత్తం మౌంటైన్స్ అండ్ అప్ అండ్ డౌన్స్ ఎక్కువ ఉంటాయి అని ఇంకా రిస్క్ ఎందుకు అనుకున్నాం. బట్ దేవుడి దగ్గర టెంపుల్కి వెళ్తున్నాము మరి అలా అనుకొని సరే ఇంకెందుకు డ్రాప్ అవ్వడము, వెళ్దాం అనుకునే లోపు మాకు వెదర్ కూడా ఇక్కడ చేంజ్ అవ్వడం స్టార్ట్ అయ్యింది. సో ఇంకా మా జర్నీ అనేది కంటిన్యూ చేసాము. సో హ్యాపీగా అనిపించింది. బట్ వాట్ ఎవర్ హాఫ్ డిస్టెన్స్ అయితే మేము ఆల్రెడీ కవర్ చేసేసాము. సేమ్ లెవెల్లో మనం రిమైనింగ్ హాఫ్ కూడా మనం వెళ్దాము, మళ్ళీ ఎందుకులే డ్రాప్ అవ్వడము అనిపించి ఇంకా మేము పిట్స్బర్గ్కి కంటిన్యూ అయ్యాము. ప్యారలల్గా రోడ్స్ కూడా క్లియర్ చేస్తున్నారు. సో మనకి డ్రైవింగ్ అనేది ఈజీ అవుతుంది. సో రోడ్స్ ఎప్పుడైతే క్లియర్ ఉంటుందో సో స్కిడ్ అవ్వడం అలాంటివి ఛాన్సెస్ తక్కువ ఉంటుంది. మెయిన్ హైవేస్ మీద ఎప్పటికప్పుడు ఇలా స్నో పడినప్పుడు మాత్రం క్లియర్ చేసేస్తూ ఉంటారు. సో ప్రాబ్లం ఎప్పుడు ఏముండదు బికాస్ కంటిన్యూస్గా హైవేస్ మీద ట్రావెలింగ్ అనేది ఉంటుంది కాబట్టి. అండ్ నార్మల్ సిటీ లోపల అయితే కనుక కొంచెం టైం పడుతుంది క్లియర్ చేయడానికి. ఒహాయోలో అయితే స్నో తగ్గిపోయింది. నెక్స్ట్ డెస్టినేషన్ మనం క్రాస్ అవ్వాల్సిన స్టేట్ వెస్ట్ వర్జీనియా. బట్ వెస్ట్ వర్జీనియా ఈజ్ ఎ బ్యూటిఫుల్ ప్లేస్ అండి. రూట్ అయితే చాలా బాగుంది, మీకు నచ్చుతుంది. వీడియోని మాత్రం కంప్లీట్గా చూడండి, స్కిప్ ఎక్కడ చేయొద్దు. స్టోన్ వెస్ట్ వర్జీనియా రీచ్ అయిపోయాము. ఐ మీన్ ఇదే వెస్ట్ వర్జీనియా. మీకు క్లియర్ డిఫరెన్స్ తెలుస్తుంది. ఈ స్టేట్ నేచర్ అండ్ రోడ్ వే అండ్ డిఫరెంట్ ఫీల్ ఉంటుంది. నాకైతే ఈ ట్రావెల్ చేసినప్పుడు ఈ స్టేట్ త్రూ నాకు ఈ రోడ్ ట్రిప్ ఎలా అనిపించిందంటే, ఇక్కడ నుండి ఎస్పెషల్లీ నార్త్ ఇండియాలో చాలా ప్లేసెస్ నాకు గుర్తొచ్చాయి.
రెస్ట్ ఏరియా దగ్గర ఆగాము మేము. అండ్ కార్కి కూడా చాలా ఐస్ అనేది ఫామ్ అయిపోయి ఉంది. సో మేము ఇక్కడ క్లీన్ చేసుకొని ఇంకా కంటిన్యూ అయ్యాము జర్నీని. రోడ్స్ కూడా క్లియర్ చేస్తున్నారు బాగా. బేసిక్గా సాల్ట్ వేస్తే స్నో అనేది మెల్ట్ అయిపోతుంది. సో ఇలాగా సాల్ట్ వేస్తున్నారు. అండ్ ఈ ప్లేస్ వచ్చాక 2 to 3 times అనుకుంటా మా కార్ కూడా స్కిడ్ అయ్యింది. ఇక్కడ మేము వెళ్ళేటప్పుడు ఆన్ ది వేలో చాలా యాక్సిడెంట్స్ కూడా చూసాము. ఐ మీన్ కార్ స్కిడ్ అయిపోయి పక్కకు వెళ్ళిపోవడం. ఇక్కడ కూడా బేసిక్గా ట్రాఫిక్ కూడా జామ్ అయింది. అందుకే మేము ఇక్కడ ఇలా ఆగిపోయి ఉన్నాము. అదిగోండి ఈ సైడ్ మనకి ఆ కార్స్ ఉన్నాయి కదా, అలాగా స్కిడ్ అయిపోయి అటు వెళ్ళిపోయినాయి. అంటే మన కంట్రోల్లో కూడా ఉండదు. కార్స్ అనేవి ఇలా స్కిడ్ అయిపోయి సైడ్కి వెళ్ళిపోవడము అలా అవుతూ ఉంటాయి. సో బిట్ కేర్ఫుల్గా డ్రైవ్ చేయాలి స్నో టైంలో. వెస్ట్ వర్జీనియా ప్లేస్ ఏంటంటే అప్లాంచే రీజియన్ బేసిక్గా. సో అందుకే మనం ఇక్కడ మౌంటైన్స్, హిల్స్, వ్యాలీస్ ఇలా ఎక్కువ చూస్తూ ఉంటాము. అండ్ దట్టు అప్లాంచే రీజియన్ అనే కాకుండా వెస్ట్ వర్జీనియాకి మౌంటైన్ స్టేట్ అనే నేమ్ ఉందంట. మేము ఈ స్టేట్లో క్లియర్ డిఫరెన్స్ అయితే చూసాము. ఈ హిల్ ఏరియా అండ్ మౌంటైన్స్ అనేవి ఎక్కువ మెంబర్స్ ఇక్కడికి బైకింగ్, మౌంటైన్ బైకింగ్, హైకింగ్ అని ఇలాగా రాఫ్టింగ్ అవన్నీ వస్తూ ఉంటారంట అవుట్డోర్ యాక్టివిటీస్ టైంలో. సో చూస్తున్నాం కదా, నాకైతే చాలా బాగా నచ్చింది ఈ స్టేట్ అయితే. లైక్ ఇట్స్ లైక్ వ్యూ అండ్ వ్యూ పాయింట్ నాకు బాగా నచ్చింది. చూస్తున్నాం కదా, అవన్నీ మౌంటైన్సే అండి బేసిక్గా. సో అక్కడ సైడ్ మాత్రం హౌసెస్ చాలామంది కన్స్ట్రక్ట్ చేసుకొని ఉన్నారు. వర్జీనియా అండ్ వెస్ట్ వర్జీనియా ఈ 2 స్టేట్స్ ఏంటంటే గ్రీనరీ పార్ట్ ఎక్కువ. మనం వచ్చింది స్నో టైం కాబట్టి ఎక్కువ గ్రీనరీ చూడలేకపోతున్నాం. బట్ ఎక్కువ నెంబర్ ఆఫ్ ట్రీస్ అనేది మనం ఇక్కడ ఈ 2 స్టేట్స్లో ఎక్కువ చూస్తాము. మోస్ట్లీ మనం ఫాల్ కలర్ టైమ్స్లో వస్తే ఈ రోడ్ ట్రిప్ అయితే ఇంకా బ్యూటిఫుల్గా ఉంటుంది. మేమైతే సపరేట్గా వెస్ట్ వర్జీనియా ప్లేస్ని మళ్ళీ ఎక్స్ప్లోర్ చేద్దాం అనుకుంటున్నాము. బికాజ్ చాలా సీనిక్ అట్రాక్షన్స్ ఉన్నాయి ఈ స్టేట్లో. అండ్ చాలా ఫ్యాక్ట్స్ కూడా మేము తర్వాత ట్రిప్ నుండి వచ్చాక తెలుసుకున్నాము ఈ స్టేట్ గురించి. రోడ్ ట్రిప్ అయితే మేము చాలా బాగా ఎంజాయ్ చేసాము. బేసిక్గా స్నోతో స్టార్ట్ అయ్యి కొంచెం టెన్షన్తో స్టార్ట్ అయ్యాము. బట్ ఎండ్ ఆఫ్ ద డే చాలా హ్యాపీగా అనిపించింది ఈ రోడ్ ట్రిప్ అనేది. కంటిన్యూషన్ జర్నీ పార్ట్ 2లో నెక్స్ట్ వ్లాగ్లో అప్లోడ్ చేస్తాము. స్టే ట్యూన్. ఇంకా ఎవరైనా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్.